কার নামে পড়েন? নামাজ কার নামে পড়ে? নামাজ তো আল্লাহর হুকুম। আল্লাহর হুকুম, আল্লায় তো কইছে আরেকজন ডাইন বাম আছে, কার লাগি নামাজ পড়ে? এই বা ডাইন বাম আমার নবী আছে, নবীর তরিকা মতো চলতে হইব। নবীর তরিকা কয়টা? নবীর তরিকা কয়টা? নবীর তরিকা তো চল। আসসালামু আলাইকুম। সবাই হযরত শাহজালাল, সবাই মুসলমান, উনি বুঝতে পারছেন না, কিন্তু বাংলাদেশের কোনো পাগলরে পাগল কইবা না, আর ছাগল কইবা, সবাই পাগল। এই দুনিয়ার শেখ হাসিনাও পাগল, খালেদা, এরশাদ তো মরি গেছে। এ বেটা আল্লাহ বেহেস্ত করে, বেটি ভাই গাড়ি আছে। আজ লোক সবাই বেহেস্ত করুক, সবাই তো মানুষ। আমি সবাইরে, মানুষকে ভালোবাসি, মা বোন যারা সবাই আমার মা বোন, আমি সবরে শ্রদ্ধা করি। এই দেশের মানুষগুলা ঠিক আছে, এলো মানুষের ব্রেন ঠিক না, ওর খালি ঠিক মেরুদণ্ড হইতে হইব না, মানবতা ব্রেন ঠিক করতে হইব। মানবতা কিতা? যে আমি আজকে BA pass, IA pass, ল পাস, এটা হইলে তো না, ব্রেন আগে পাস করতে হইব। তখন আপনারে গালাগালি করছে, মারামারি করছে, কাটাকাটি করছে, ইচ্ছা হইতো না। আমি কেনে আপনারে মারতাম, আপনে আমারে একটা গাইল দিতে, আপনারে মারতাম না, আপনারে বুঝাইতাম, হাত তালি দিয়া। মামা, আপনে বুঝছেন না, আপনারে আমি বুঝাইলাম, আমারে গাইল পারে না ভাই, তুমি মাফ করবা। সিলেট শহরের মানুষ, বিভিন্ন জেলার, সিলেট, কুমিল্লা, রাজশাহী, বগুড়া, দিনাজপুর, রংপুর, সিলেট লাগাইয়া বিভিন্ন ডিস্ট্রিক্টের মানুষ হযরত শাহজালাল মাজার এরিয়াত না আইলে কোনো ব্যক্তিও ভাত পাইতো না, পাইবো নি? বর্তমানে হযরত শাহজালাল মাজার এরিয়া, এই যে সিলেট শহরো যত আদম এবং সৃষ্টিকর্তার মানুষ, আল্লাহ রাসূলের সৃষ্টি করছে, আল্লাহ দিছে রহমান রহিম, লাউস কুতুব, সিল্লা পীর মুর্শিদ, খাজা মইনুদ্দিন, মাহসকি, তরমুক্তি, ডাই দেওয়া কই। আল্লাহ সবার হেদায়েত করো, মনে আশা পূর্ণ করো, বিপদ আপদ থেকে সবাই মুক্ত করো। মা বাপকে ভালোবাসার জন্য তৌফিক দান করো। মা বাপ, বাপ নাই তে মা পাইতো না, মা পাইলে বাপ পাইতো না। সবাইরে সালাম, আসসালামু আলাইকুম। আমারে মইনে তুকায়, মইনে আমি খেসির ইসলাম, ওটা মইনে উঠিয়া কর কিতা। বর্তমানে সিলেট শহরে মইনে বলে তাবালি মারে, এ বাচ্চা কাচ্চার অভিশাপ দেয়। আমি উঠিয়া কইলাম, "রে বাপ, বাচ্চা কাচ্চার অভিশাপ দিও না, বাচ্চা কাচ্চা তোমারে কিতা করছে?" আমারে তুকাইতো না, এ আমার সামনে জীবনও আয়, জীবনও আয়, জীবনও। আয় করিয়া। এদিনে লাইভো কইলো যে, "মামা, আপনার লাইভো দেখছি আমি লিটনরে লাল কাপড় পিন্দা ঘুরায়।" অত তুমি মিছা মাতরায় আমারে। না, না, হে তুমি সাংবাদিক সাগর অই আমার লগে এখানে মিছা মাতরায়। তারে আমি পঠাইছি, হে আমারে অনো আটকা, আমি তারে আটকানি দেখছি না, আমি তুকাইছি না, তারে আমি দেখছি না। না, না, পারে না, মানুষকে মারা পারে না, মানুষ মানুষ অত তারে মারিয়া সোজা করা যাবে, মাথা কেনে? আমি মানুষ না নি, এও মানুষ, এ পৃথিবীর মানুষে যদি মানুষকে মারে, এ মানুষ না, তার ভিতরে শয়তান আন্দাইছে। আমি আপনারে তো গলার টিপা মারি মারিলাই, বাড়াও। টিপা মারি মারি যে আমি মারছি নি? আমি মারি নাই, শয়তানে মারছে, শয়তান, শয়তানে। আমি আপনার টিপা মারি ধরছি, কিন্তু শয়তানে মারছে। এখন তোমার মইনুদ্দিনের বিষয়ে কোনটা কও, এখন তুলো। এখন তুলবো, তুমি তুলিয়া দাও। আচ্ছা, আমি তো মইনুদ্দিনের কিতা কও এখন? কোন মইনুদ্দিন? ও যে, ও মইনুদ্দিন। এটা কসাই মইনুদ্দিন। একলা 100। তার নামে কসাই মইনুদ্দিন। এই একলা 100 হইলে জনগণের যদি আল্লাহ রাসূল ওই যে তোর দুনিয়ার নবীর উম্মত যদি তোরে যদি ভালোবাসে, তে আমি নবীর উম্মতে আমি হযরত শাহ আল্লাহর ওলিও তোরে ভালোবাসবো। বাসবো নি? এগুলো আমার বুয়া, তারে শিক্ষা দিলাম, মানুষকে ভালোবাসার জন্য, কোনো ঠকায় খাইবার লাগি ভালোবাসা দিলাম না। সার্কিট বানাইলাম, ও 321টা বানাইছি, তোমার কি হইছে? কোনটা হইছে? তুমি তো আমার ভাই, বড় ভাই, তুমি মারলে কাটো। বর্তমান অবস্থা কিতা তোমার? বর্তমানে অভাবে দিন যার, কেউ দেন না, আমিও তো পাইরাম না। এখন তো তুমি বেড়াই লাখান খালি ঘুরো, দেখি টাউন অবায়দি। এবারে মানে ঘুরলে কিতা হইছে? কারণ কিতা আমি হাত পাতায় কইরাম, এটা দিলাও আমারে, মারিয়া কইরাম নি। তাও না, মনে বুঝলে একজনে দিব কি বা না দিব। হচ্ছে শাহজালাল মাজারো যে করোনা বেমার গেছে, অত বড় বন্যা গেল, শাহজালাল সাহেবে খাদিম, জঙ্গলি সাহেবে শাওন মিয়া 1 টাকা দিছে নি? আপনারা আমার সিলেটবাসী, যতরা পৃথিবী বাংলাদেশের মানুষ, কুয়েত, ঢাকা, খুলনা, রাজশাহী, বগুড়া, দিনাজপুর, রংপুর, সিলেট, কোনো ব্যক্তি ব্যক্তিকে দিছে নি হচ্ছে শাহজালাল মাজারো খালি? দেখো টাকা পয়সা কই যায়? হাসিনা তো টাকা দিয়া গেছে। দেখো টাকা। তোমার চাকরিটা তোমার উপরে মারতে কেনে? মাতবো না। মাথার মেমোরি খেলে নি তার। সিলেট শহরের ভিতরে অত বড় বন্যা গেল, সাইডেও বন্যা গেল, আচ্ছা মানলাম। এই যে বন্যাটা গেল, বাদাম বাগিচা, বীরমোল্লা সব ডুবি গেছে। সবাই তো দক্ষিণগঞ্জ, কালীগঞ্জ, বিয়ানীবাজার, গোলাপগঞ্জ সবে সাহায্য করছে। এ সাহায্য করছে নি? শাওন মিয়া সাহায্য করছে নি? এবং জঙ্গি সাহেবে সাহায্য করছে নি? ইখান কইলে কিতা জানইন নি? ইখান কইলে আমি বাদ, আমি খারাপ, আমারে মারাত আইবো পাঁচজনে। তোমার নাম কিতা? আমার নাম কালা পাগলা লিটন। তুমি কও, তোমার নাম কও। মৌলা, মৌলা। ও, তোমার নামও জানা না, একটু কিতা রাখছো? অরিজিনাল নাম মৌলা। অরিজিনাল নামটা এক হইছে। হক মৌলা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। তোমার উস্তাদের নাম লগে লাগাইতে না। আপনে যেন একটা সাংবাদিক হইলা, আমি আপনারে একটা প্রশ্ন করি, আপনার রব কে? আল্লাহ। আপনার দিন কিতা? ইসলাম। আপনে কার উম্মত? নবীর। কোন নবীর? আপনারে বুঝাই, সবাই ইসলাম। আর রহমান রহিম আর রব্বুল আলামিন, সবাই মুসলমান। মুসলমানে মুসলমান মানুষকে যদি মারা অপরাধ, মানুষকে মারা অপরাধ। আমি আপনারে যদি যখন আপনে বালা, তখন আপনারে কইলে কিতা অইবো, আপনে আমার বেজার অইযিবা, আপনে আমার লাত মারউক্কা। কিতা কইবা? যে আপনে আমার লাত মারছইন, আমি মানুষ হিসাবে লাত মারা অইতো না। অইবো নি? না, না। আপনে মানুষ হিসাবে লাত মারলা কেনে? মারা সম্ভব নয়। কোন কারণে মারছইন? কোনো কারণে। দোষ করছে, শয়তানে করছে, আমি আপনারে ভুলটা বুঝাই নিতে অইব। ভুল বুঝাইয়া হজরত শাহজালাল আল্লাহর অলি গো, এ আল্লাহর অলি হজরত শাহজালাল সাহেব আইছে দেখে সব বুঝাই দেয়। আমার চিন্তা না, আমার চিন্তা কেরামতি লাগাই, বুঝলি না? মইনে মারতাম না, বুঝাইয়া মারমু। ব্রেন খেলাইয়া মারতে অইব। হ্যাঁ, বাচ্চারে কেনে অভিশাপ দিল? বাচ্চা অভিশাপ দিছে নি? এত শিশু বাচ্চা দুনিয়াত নগদ আইছে। হ্যাঁ, এ আবার সাদা কাপড় লইলে আরেক বেটারে ফিটিং দিয়া, তা পারে না। সবাই মানুষ, এ আল্লাহর অলির দুনিয়া, হজরত শাহজালাল মাজার, এ সিলেট শহর, বিভিন্ন জেলার মানুষ না আইলে কোনো বেটা কোনটা ভাতও পাইতো না খাইতো। না, এটা ভুল। আমি কই আপনারে মুসলমান হিসাবে কইরাম, যাচ্ছি বিজেক একটা খাইতো, একটা কথা কই, এখন আপনারে ঠগাইয়া আমি খাইছি, আল্লায় আমারে আপনারে ঠগাইয়া খাইবার অধিকার নাই আমার, আছে নি? আপনে মন খুশি অইয়া দিছইন নি, কিতা দিছইন নি? জাগার কেরামতি খেলা কিতা, হয়তো আল্লাহর অলি কিতা টাইগার, এটা শহরের শহর কিতা? মইনর কিতা হালা না দুলাভাই? তে মনে হয়, আপনে মনে হয় মইনর কোনটা লাগইন মনে হয়। হ্যাঁ? এ আল্লাহর অলি, সর্বপ্রথম সৃষ্টিকর্তা আল্লাহ রাসূলে আবার নবীর পরে আল্লাহর অলিও পাঠাইছইন, পাঠাইছইন না নি? সবার প্রতি একবার তোমার মা আর বাপের সম্মান করো দুনিয়ায়, তখনও সময় আছে, ভালো হইবা। দেশবাসী, সিলেট, সিলেট শহর, সিলেটি কোনো নাই ইনো। ইনো 12 আউলিয়ার দেশ, হজরত শাহজালাল কেরামতি দেশ, শাহজালাল সাহেব উড়িয়া আইছইন, আল্লাহর অলির দেশ, ইয়া রহমতুল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই যত আদম আছে, সবাই মুসলমান ভাই বেদার, সবরে সালাম জানাই, আসসালামু আলাইকুম। বাচ্চা কইছইন, আমি বাচ্চা কইছি। জি, সালাম যে সব সিলেট কুমিল্লার আছে। মইন সিলেট হজরত শাহজালাল মাজার সিলেট শহরের ভিতরে মইনে ঠগা খাইবো। কেনে ঠগা খাইবো? যে মইনে এমন বাচ্চা কাচ্চার অভিশাপ দিছে, ও অনো তারে ধরছি আমি। বাচ্চা কাচ্চা, যে কোনো বাচ্চা কাচ্চার অভিশাপ দিছে। অভিশাপ দেওয়াটা ঠিক না, বাচ্চা কাচ্চা তোমার আছে, আমার আছে, অমুকর আছে, সবার বাচ্চা কাচ্চা আছে, বাচ্চারও অভিশাপ দিতে মানে, এটা দুধর বাচ্চা। আমি বালা পাপ করছি, আপনি পাপ করছে, সবাই পাপ করছে, বাচ্চা অভিশাপ দিতে। মামা, হে বস, বোতা বুটটা বুক পারে গো, অত জনা নাম পালে বুক পারে গো। তখন মাইন্ড কইরাম, হজরত শাহজালাল মাজারত সিলেট শহর যদি থাকো, বালা সম্বন্ধ থাকবা মইন, তোমার নাম মইন আছে, তোমার গোষ্ঠী বংশ হইল কসাই ডিপার্টমেন্ট। আমি তোমার হজরত শাহজালাল মাজার তালা পাগলা কইরাম, বালা হইয়া, বালা হইতা পয়সা লাগে না, কোনো মা বাবার দোয়া লও। আর তুমি রাস্তা রাস্তা ঘুররায় যেন, তোমার মা বাবার পাপর ঠেলায় তুমি কোনো ঘুররায়। এখনো শিক্ষা লইছো না, ব্রেন খেলাইছে না তো। যাই হোক, কালা পাগলা হজরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফের সব খবর। এখন বর্তমানে যেগুন কইছি, আমি আসসালামু আলাইকুম, দেশ বিদেশর মানষরে সালাম জানাই। এই যে কত লাখ লাখ হইছে নানি, এখন বড় বড় শিয়া আছে নানি, বড় বড় শিয়া আছে, আমার আক্রমণ করতো, ও শিয়া কোন পারলে পাচার করিও, আমার রুম্বা যেতে পারতো না। আমি যে মানুষ, শিয়া কিতা বুঝছো নি? আমারে মারতো। শিয়া দি, শিয়া কিতা বুঝছো নি? মানে, হ্যাঁ, মন্ত্রী হইয়া বইছে, টেকা দিয়া ফুয়াইন ফালি আমারে মারবা লাগি আইয়ে। হাছা কথা কইলাই দেখিয়া। টেকাও টেকা পয়সা কই যায়? কে খায়? কে খায়? এই ডেগর টেকা পয়সা কে খায়? এই শাহজালাল মাজারো কুনু আল্লার অলিয়ে কইছে নি টেকা পয়সা খাওয়ার লাগি? বর্তমানে সৎভাবে কইরাম, আমারে কুন্তা শিখতেও পারতো না। এই যে টেকা পয়সা কই যায়, একটা করোনা বেমারে যে একটা মানষর একটা টেকাও দিছে না। হ্যাঁ? কে খায়? কে খায়? খায় রে? আপনে আলিম মানুষ, আপনে আলিম নি, হুজুর নি? হ্যাঁ? আপনে আলিম না, হুজুর না? তে দাঁড়িয়ে আছেন, আপনে আলিম না, আপনে ময় মুরব্বির বড়। টেকাটা কে খায়? আপনে একটা ডেগ বওয়াইছেন, সর্বপ্রথম এই বাংলাদেশো সিলেট শাহজালাল মাজারো কে আইছে? মূর্খ মানুষ, এই ডেগগুলা পিতলর ডেগ না, মাটির ডেগ আইছিল, 360 অলিয়ার দরবারো। প্রচার করছিল মূর্খ, শিক্ষিতর গেছে দিয়া সব খাইলিছে। এখন আপনার কাছে আমার প্রশ্ন, আপনি সবসময় থাকুন, এই টাকাটা খায় কে? খাদিমে খায়। খাদিম কে এগুলো? খাদিম তারে যে ফালে, শাহজালাল সাবর কই দেখে দম, মানে খাদিম অইছে। শাহজালালর বাচ্চা কাচ্চা আছে? আচ্ছা, আরো শাহজালাল সাবর বাচ্চা কাচ্চা না, ভাই না, বইন না, আছে বাপ, বইন, চাচা আছে। কই আছে? আছে, এমএলএ আছে। এমএলএ আছে। এমএলএ তো খান না। এমএলএ খায়, চামচা খায়। মানে যেটা, তাইন উড়িয়া মুসলমান বানাইছো 360 অলির দরবারো। আইয়া কইছইন, "বিসমিল্লাহির রহমানির রহিম, কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহ।" সুরমা নদী পাড়ি দেওয়ার আগে 360 জন লইয়া পাড়ি দিছে, অকল উগরা। মাটিটা দিছে। এই মাটিটা কে দিল? আমার প্রশ্ন দেশের মানষর গেছে, এই সিলেটবাসীর গেছে, ধন্য বানাইলে কে বানাইছে? আপনার কাছে প্রশ্ন, আপনি সবসময় থাকেন, আপনারা প্রতিবাদ করেন না। না, আমি আপনার কাছে শিক্ষা লইবা, আপনি মুরব্বী, আপনার কাছে শিক্ষা লইবা, আপনি আমারে শিক্ষা দিবা। ওই টাকা যে খাই, তার প্রতিবাদ করো না তোমরা। প্রতিবাদ আমি করলে তো একলা অইতো না। আপনারা তো সবসময় আজকে আমি আপনারে কই, আমি আপনারে যদি একলা প্রতিবাদ করি, আপনার চামচার টেকা দিয়া ফালছইন, এগু তো আমি খাইমু। এই যে টেকা দিয়া ফালছইন, আপনার টেকা আছে নি? আছে নি টেকা? আছে। কোনায় টেকা আছে? ও চাইলে 5 টাকা, 10 টাকা তো দিতে দেয়। এইটা না, আপনে বড় একটা অফিসার কামলা লইয়া বইছইন, ইয়ার এইটা আপনার একটা প্রশ্ন জিগাই। বন্দর বাজার আপনার চেয়ারম্যান মেম্বার, অখন আপনে টেকা ফুটকি মারি খাইরা, ডেগ দিয়া, বেলসে দিয়া খাইরা, কলা দিয়া খাইরা, বিভিন্ন দিয়া খাইরা, আপনার তাপানি বেশি, আপনার টেকা নু দিরা, জোর বেশি, জোর বেশি না নি? আপনারে আমি মারিলিমু 2 মিনিটের টেকা দিয়া মারমু। এই যে শাওন মিয়া, শাওন মিয়া কিতা আছলো? আচ্ছা, শাহজালাল মাজারো শাওন মিয়ার জন্ম ঠিক না। শাওন মিয়া উত্তরা, উত্তরার মালিক। এই বেটা, ওবায়দুল উত্তরার মালিক। আমারে শাওন মিয়া বন্ধ মাইর খাবাই। শাওন মিয়া মাইর খাবাইছে বেটা। গুরুস্থানর যে শাহজালাল সাবর যে মাটি দেয়, আমরা ওটা মারে যে মাইর খাবাই। এখন কই যাইতায়? আরে আমারে মাইর খাবাই। না বেটা, এখন কই যাইতায়? এখন যাইতায় কই? এখন যাইতাম, ওটা বই যাবো। কি করে? এমনি বই যাবো, আমার রাস্তা। তখন আমরা বাংলা সামনে যাবো। আমরা মনে যদি সত্য হয়, আপনার সত্যিকারের সাংবাদিক হইলে আপনি এই যুগ তুলে দেবো, আপনি আমার টেকা খাইছো না, কোনো পাবলিকের টেকা খাইছো না। খাইছো নি? আমার টেকা খাইছো নি? হয়, হয়। হ্যাঁ? হয়। আমার টেকা খাইছো? হয়, হয়। আমার টেকা খাইছো? তোমার টেকা খাইছি। আমার টেকা খাইছো না, আমার ভালো হইছে। আজকে দোয়ার মালিক কে? আল্লাহ রাসূল আর রব্বুল আলামিন। আপনার মা আছে, ভাই আছে, বইন আছে, তারার দোয়া লইয়া চলো। খালি পাড়া পড়শি খাওয়াইলে হইতো না, নিজের দোয়া খাওয়ালে পড়শি খাওয়াও। তোমার ঘরে খাওয়া, নিজের ঠিক থাকে, আল্লাহ ঠিক। শেষ করিলে। শাহজালাল মাজার কেরামতি আল্লাহ রাসূলে হয়তো কত বড় বন্যা গেল, কোনো শাহজালাল মাজার ভান্ডার থেকে টাকা বানাইছিল। হ্যাঁ। যাই হোক, এখানে কালা পাগলা আপনারা অনেকেই চিনেন। সে তার মতো করে কথাই বলছে। আর কোনটা আসল, কোনটা নকল, কোনটা মিথ্যে, অনেক কথাই বলছে। সে আসলে এই মুহূর্তে মাতাল অবস্থায় আছে। তার মুখ থেকে ধাউ ধাউ করে ঘ্রাণ বের হচ্ছে, মদের ঘ্রাণ। এবং এখানে দেখি বন্দরবাজার পয়েন্টে দাঁড়িয়ে, পূর্ব বন্দরবাজার পয়েন্টে দাঁড়িয়ে সে অনেক সময় থেকে চিল্লাচিল্লি করতেছে, বিভিন্ন কথাবার্তা বলতেছে। তো সেগুলো আমরা আপনাদের কাছে উপস্থাপন করে তুলে দিলাম। আসলে সেটা কোনটা সত্য, কোনটা মিথ্যা সেই জানে। এবং এই মুহূর্তে তার মাথা ঠিক না থাকার কারণে সে বিভিন্ন কথাবার্তা বলছে। তো যাই হোক, আপনারা সবাই ভালো থাকেন, সুস্থ থাকেন এবং এই সমস্ত, হ্যাঁ, হ্যাঁ, আপনারা সবাই ভালো থাকবেন। শাহজালাল মাজার কমিটিরে আমি ডরাইয়া মিলতে চাই না। আমি আল্লাহর ভক্ত, আল্লাহর ওলির ভক্ত। আল্লাহর ওলিয়ে কইছে না, টেকা চাও। তার বক্তব্য।